많이 빌려? 다 했다고? 다 했지 이 정도면. 불타네 그래도. 아 이게 밀리네. 뭐야 저거. 아씨 막았는데. 한쪽은 벽을 타게 돼 있다. 와 시그마 탱커 다르네 힐러 다 떠. 됐다 이거 정말. 와 이거 힐러 다 컷이고. 빨리 빼봐. 안 빼도 돼, 안 빼도 돼. 혼자 나와네. 내 크리터 한조 없어. 좋겠다, 나이스. 너무 달아. 선원 처치, 선원 처치. 내놔, 내놔. 그러면 지금도 이렇다. 글씨가 안 읽으면 벤 당하셔야지. 다 나왔다. 피할 수 있나요? 그게 아니야 이거? 그게 아니야? 뒷대 없어 뒷대 없어 상대야. 라이나 지금 평소에 맞고 있는 거좀 봐라. 아 슈드 뒤에 들어가서 호응해줘, 호응해줘. 한 마리요 한 마리요. 방울 빠짐? 주자방 다 빠졌고. 하나 컷. 나갔다. 그럴까? 나는 헬멧이어가지고 많이 층에 올라갔어. 또 있다. 또 있다. 머리 좀. 알바지. 힐러 맞다? 하나 살려야 되는데? 한조 컷. 라인 컷. 자라 컷. 나이스. 이거지, 이거지. 그, 됐어. 역행. 빼고 빼고. 그렇다. 역행 1층 지렸죠? 애들 있어? 야타랑 키워. 밴드. 볼바냐. 근데 이 계정 전 시즌 맞서긴 했어요. 빼야 뛰어줘, 쏘줘. 일로. 와봐. 어디 하나? 야, 맥필. 잡았어. 아나타.
그래 잡았어. 괜찮아 해봐 해봐. 겁나 뛰어가는 중. 우리 5명 있어. 프리커. 네, 맥클이 안 피긴 한데. 나이스. 잡았어. 나이스. 나이스. 개꿀잠. 짤만한. 아라커. 나이스. 야, 동키가 다 하고 왔다. 야, 동키가. 야 여기. 어 영상도 써야지. 위기. 인스 뛰면 걷어내줘. 낙사? 공 뺐어.